ވަޒީފާގެ ގޮތުން ގެސްޓުންގެ ލަންޗް ވަގުތާ ދިމާވާތީވެ، ކޮންމެ ހަފްތާއެއްގެ ވެސް ހުކުރު ދުވަހެއްގަ ޑިއުޓީ ކުރަން ޖެހޭ. އެހެންވެ ހުކުރު ނަމާދުގެ ޖަމާޢަތަކަށް ނުދެވޭ. ދެން މި ޙާލަތުގަ މެންދުރު ނަމާދު ކޮށްލުމުން ފުދޭނެތޯއޭ؟ މިހާރު ހައްތާވެސް ތިއަންނަނީ އެއްކަ ރިސޯޓްތަކުގެ ސުވާލުތައް ތިއަންނަނީ. ދެން ހަމަ އެއްކަލަ ގޮތެއް އޮތްތޯ ބަލާލަން. މިހާރު އަޅުގަނޑަކަށް ވެސް ޝަރީޢަތުގެ ކަންތައްތަކެއް އަމިއްލައަކަށް ބަޔާނެއް ނުކޮށްދެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. މިހާރު މި ވާގޮތަކީ ފުރަތަމަ އެމީހުންގެ ކަންތައްތައް އިސްކުރެވިފަ އޮތީ ދީނުގެ ކަންތައްތަކަށް ވުރެ. މިހާރު ހުކުރު ނަމާދު އަޅާފަ އެމީހުންގެ ކަންތައްތަކަށް ދިޔުން. އެމާ އެ ވަޒީފާގެ އެބަ އުޅޭތާ މައްސަލަ. އޭނާ ދީން ހިމާޔަތްކުރަން އޭނާ އެބަ ޖެހޭތާ އެހެން ގޮތެއް ވިސްނަން. މިހާރު އެ ހުރި ދޭއްޗެއް އޭނާއަކަށް ހިމާޔަތެއް ނުކުރެވޭނެ. ފަސޭހަ ކުރެ. ވަޒީފާވެސް ދީންވެސް. އެ ދޭއްޗެއް ހިމާޔަތެއް ނުކުރެވޭނެ. މިހާރު އެބަ އެނގޭ މި ވަޒީފާ ހިމާޔަތްކޮށްފިއްޔާ ހުކުރެއްވެސް ނުކުރެވޭ. ނަމާދުގެ ޖަމާޢަތްތައްވެސް އެބަ ދޭ. މިހިރަ ބައިވަރު ދީނީ ގޮތުން ގެއްލުން ހުރި ބައިވަރު ކަންތައްތައް އެބަ ވޭ. ދެން ކޮން ދީނެއް އޮންނާނެ؟ ނަމާދު ޖަމާޢަތެއްގަ ކުރެވެނީއެއްނު. ހުކުރެއް ކުރެވެނީއެއްނު، ހުކުރުގެ ޖަމާޢަތަކަށް ނޭރޭ. ދެން ވިސްނާލި ދެން ކޮން ދީނެއްހޭ އޮންނާނެ ސުވާލަކީ. ދެން އެ ކާފަރުންގެ ޚިދުމަތުގެ ލާރި ހޯދަން އޭނާ އުޅެންވީ ދީނުގެ ހުރިހާ ކަމެއް ފަހަތަށް ލާފަ. ދެން ހަމަ ދީނީ މީހެއް ގޮތުގަ ހަމަ ހުންނަންވީ. އެ ހުރިހާ ކަމެއް ފަހަތަށް ލާފަ އޭނާ އެ ގެސްޓުންގެ ޚިދުމަތުގަ ލާރި ހޯދުމުގެ މަސައްކަތުގަ އޭނާ އުޅެންވީ ދީނުގެ ހުރިހާ ކަމެއް ފަހަތަށް ލާފަ. ދެން މިސާލަކަށް ސުވާލުގަ މި އަންނަނީ، އޭ ދެން ހަމަ ތިމަންނަ ދީނުގެ މަތީތަ މި ހުރެވެނީ؟ ތިމަންނަ ހަމަ ސުވަރުގޭގެ މަގުގަހޭ މިހިރީ ތިމަންނަ. އެހެން ދެން ނުވާނެއްނު. އެހެނެއް ދެން ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެމަ ދީން ތިމާ ހިމާޔަތް ކުރަން ބޭނުމިއްޔާ، ދީނާ ފުށުއަރާ ކަންތައްތައް ދޫކޮށްލާ އޭނާ ﷲ އަށްޓަކާ. އޭނާ މާ ރަނގަޅު ގޮތްތައް ﷲ މިންވަރު ކޮށްދެއްވާނެ. އެހެންމާ ދީން އޭނާ ދޭއްޗެއް ހިމާޔަތެއް ނުކުރެވޭނެ. ކުފުރާ ދީނަކާ ދޭއްޗެއް ހިމާޔަތެއް ނުކުރެވޭނެ. އެހެންޏާ ދީން އެހެންޏާ ކުފުރު. އެހެންވީމާ އެ ކަންތައްތަކަށް ވިސްނާ. ދީން ބޭނުމިއްޔާ ދީން. ދީނަކާ ރައްޓިއްސެއް ނުވެ، ދީނާ ހަމަ ބީރައްޓިވަމުން ދާނީ އެ ގޮތަށް އެ ކަންތައްތަކާ ދުރަށް ދިޔަ ވަރަކަށް. ހަމަ ދުރަށޭ ދާނީ ދީނީ ކަންތައްތަކާ. ނުހުރެވޭނެ ދީނީ ކަންތައްތަކު ތެރެއަކު. އެ ރިސޯޓުގެ ދާއިރާއަކީ އެއީ ހަމަ ވަރަށް ނުރައްކާތެރި ދާއިރާއެއް އެއީ ހަމަ. ވަރަށް ނުރައްކާތެރި ދާއިރާއެއް އެއީ ވަޒީފާ އަދާކުރަން ދީނަށް ލޯބި ކުރާ ކުއްޖެއް. ދީނަށް ލޯބި ނުކުރަންޏަކާ ދެން ނޯންނާނެތާ ދެން އެޔަކު މައްސަލައެއް.